저는 어릴 적부터 가난한 집에서 태어났습니다. 부모님은 늘 바쁘셨고 가족을 먹여 살리기 위해 온 힘을 다하셨습니다. 저는 어린 나이부터 혼자서 집안일과 학업을 병행해야 했고 친구들이 뛰어놀 때 저는 집안일을 도와야 했습니다. 학교에 가는 길에도 저녁에 돌아와서는 밥을 하고 설거지를 하며 동생들을 돌보는 일상이 반복되었습니다. 어린 마음에도 왜 나는 이렇게 힘들까? 라는 질문을 수도 없이 했습니다. 우리 집은 넉넉하지 않았습니다. 옷은 늘 헌옷을 물려 입었고 겨울이면 난방도 제대로 되지 않아 손과 발이 얼도록 추위를 견뎌야 했습니다. 부모님은 저에게 늘 열심히 살아야 한다라고 말씀하셨지만 어린 저는 그 말이 무겁게만 느껴졌습니다. 때로는 친구들이 부러웠고 때로는 혼자라는 외로움이 마음 깊이 스며들었습니다. 청소년기가 되면서 저는 일을 시작했습니다. 학원이나 놀이 대신 아르바이트로 가족의 생활비를 보탰습니다. 어린 나이에 책임감을 느껴야 했고 일과 공부, 집안일을 병행하며 제 마음은 점점 지쳐갔습니다. 그럼에도 불구하고 저는 늘 이 길밖에 없다고 스스로를 다독였습니다. 그런 와중에도 제 삶에는 작은 기쁨이 있었습니다. 때때로 친구들과 짧게 웃고 떠들거나 혼자 책을 읽으며 잠시 현실을 잊을 수 있는 시간이었습니다. 하지만 그 시간은 늘 짧았고 현실은 언제나 제 마음을 압박했습니다. 결혼을 생각할 나이가 되자 저는 삶을 이해해주고 착한 마음을 가진 한 남자를 만났습니다. 그는 말없이 저를 지켜주었고 결혼을 약속하며 함께 살기로 했습니다. 결혼식은 소박했지만 그 안에서 느껴지는 따뜻함과 안정감은 어린 시절의 공허함을 잠시나마 채워주었습니다. 하지만 현실은 다시 가혹했습니다. 시댁도 어려웠고 친정도 여전히 가난했습니다. 결혼이라는 새로운 시작이 저에게 안정과 행복만을 가져다 주진 않았습니다. 오히려 책임감은 더욱 커졌습니다. 아이를 낳고 키우면서도 저는 식당 일과 집안일을 병행하며 하루하루를 힘겹게 살아야 했습니다. 몸은 지쳐갔고 마음은 점점 무거워졌습니다. 밤마다 잠들기 전에 저는 가만히 눈을 감고 내일도 나는 이 고단함을 견뎌야 하는구나라는 생각을 반복했습니다. 어린 시절부터 쌓여온 피로와 책임감이 겹치면서 제 마음은 점점 눌린 느낌이 들었습니다. 그러나 그때는 아직 제 마음이 얼마나 깊이 지쳐 있는지 제가 곧 우울과 무기력에 빠질 것인지 알 수 없었습니다. 그렇게 저는 어린 시절부터 청춘 그리고 결혼 전까지의 삶을 버텨냈습니다. 그리고 그 버팀목 위에 결혼이라는 새로운 삶이 시작되었습니다. 하지만 이 고단함의 연속 속에서 제 마음은 이미 조금씩 지쳐가고 있었습니다. 처음에는 이 모든 것이 당연한 일이라 스스로를 다독였습니다. 하지만 시간이 지날수록 작은 일에도 쉽게 지치고 아무것도 하고 싶지 않은 날이 늘어갔습니다. 아침에 일어나도 일어나기 힘들고 아이들에게 웃으며 말을 건네는 것도 버겁게 느껴졌습니다. 집안일을 하면서도 마음은 공허했고 하루를 보내는 것 자체가 버겁게 느껴졌습니다. 저는 점점 외로워졌습니다. 주변 사람들은 행복해 보였고 웃고 떠드는 모습이 부러웠습니다. 왜 나만 이렇게 힘든 걸까라는 생각이 끊임없이 머릿속을 맴돌았습니다. 친구들과 대화를 해도 그들만의 행복과 비교하게 되었고 나 자신은 점점 세상과 멀어지는 느낌을 받았습니다. 하루하루가 반복되면서 마음의 무거움은 깊어졌습니다. 좋아하던 책을 읽거나 음악을 듣는 일조차 즐겁지 않았고 식사조차 제대로 맛있게 느껴지지 않았습니다. 그저 하루를 견디는 것, 아이들을 돌보는 것, 일을 마치는 것에만 집중했습니다. 그 과정에서 나는 자신이 점점 아무것도 아닌 사람처럼 느껴졌습니다. 그때쯤 몸까지 점점 지쳐갔습니다. 손목과 어깨, 허리까지 아프고 피곤함은 잠을 자도 사라지지 않았습니다. 가끔은 세상 사람들은 다 행복한데 나만 왜 이렇게 힘든 걸까라는 생각에 눈물이 났습니다. 이런 날들이 반복되면서 저는 처음으로 내가 더 이상 이 삶을 버틸 수 있을까라는 두려움을 느끼게 되었습니다. 하지만 동시에 저는 여전히 책임감을 가지고 있었습니다. 아이들을 위해, 가족을 위해 조금이라도 하루를 버텨야만 했습니다. 그렇지만 마음은 이미 지쳐 있었고 무기력과 우울은 점점 제 삶을 잠식하기 시작했습니다. 어느 날 그 무거운 마음을 안고 저는 결심했습니다. 더 이상 혼자서는 버틸 수 없다. 스님의 말씀을 들어봐야겠다. 그렇게 저는 스님을 찾아가기로 마음먹었습니다. 스님을 찾아가는 그 길, 마음속 깊은 곳에서는 두려움과 불안이 동시에 밀려왔습니다. 하지만 한 발 한 발 걸으며 저는 제 마음에 작은 희망이 깃드는 것을 느꼈습니다. 혹시 이 길이 내 마음을 조금이라도 가볍게 해줄 수 있을까라는 기대와 함께 스님의 문을 두드리게 되었습니다.
스님의 문을 두드렸을 때 마음이 떨렸습니다. 하지만 문을 열고 들어서자 스님은 조용히 미소 지으며 저를 맞이했습니다. 그 순간 제 마음속 긴장이 조금 풀리는 것을 느꼈습니다. 말없이 제 이야기를 들어주는 스님의 존재만으로도 마음 한구석이 차분해지는 느낌이었습니다. 저는 떨리는 목소리로 이야기했습니다. 스님, 저는 아무것도 하고 싶지 않고 무엇을 위해 살아야 할지 모르겠습니다. 하루하루를 버티는 것조차 힘들고 세상 사람들은 다 행복해 보이는데 저만 왜 이렇게 힘든 걸까요? 스님은 조용히 제 눈을 바라보며 말씀하셨습니다. 모든 삶에는 고단함이 있습니다. 하지만 그 안에서도 당신이 선택할 수 있는 작은 행복이 있습니다. 하루 중 단 한 가지라도 완전히 집중해 보세요. 설거지 한번, 아이에게 따뜻한 말 한마디 혹은 잠시 자신을 돌보는 시간. 그것만으로도 마음은 조금씩 가벼워집니다. 스님의 말씀을 들으며 저는 마음속 깊은 곳에서 울컥하는 감정을 느꼈습니다. 그동안 외롭고 지친 나를 제대로 바라보지 않았음을 깨달았습니다. 그리고 스님은 다시 말씀하셨습니다. 다른 사람과 자신을 비교하지 마세요. 당신의 삶은 당신만의 속도로 흐르고 있습니다. 지금 느끼는 고통도 언젠가는 당신을 단단하게 만들 것입니다. 그 순간 저는 비로소 알 수 있었습니다. 지금까지의 무기력과 우울은 나 혼자만의 문제가 아니라 삶이 주는 자연스러운 무게였음을, 그리고 그 무게를 조금씩 내려놓는 방법이 있다는 것도 깨달았습니다. 스님의 조언은 제 마음속에 씨앗처럼 스며들었습니다. 조금씩이라도 내 삶에서 작은 실천을 시작하면 무거웠던 마음이 조금씩 가벼워질 수 있다는 희망을 느꼈습니다. 그날 집으로 돌아가는 길 저는 마음속으로 결심했습니다. 이제 나는 하루 한 걸음이라도 내 마음과 몸을 위해 움직일 것이다. 아이들과 가족을 위해, 그리고 무엇보다 내 자신을 위해 살아가겠다. 스님의 말씀을 듣고 집으로 돌아오는 길. 마음속 깊은 곳에서 울컥하는 감정을 느꼈습니다. 그동안 쌓인 피로와 상처가 한꺼번에 밀려왔습니다. 하지만 희망이라는 작은 불씨가 보이기도 했습니다. 그리고 그 무게를 조금씩 내려놓는 방법을 깨달았습니다. 스님의 조언은 제 마음속에 씨앗처럼 스며들었습니다. 조금씩 내 삶에서 작은 실천을 시작하면 무거웠던 마음이 조금씩 가벼워질 수 있다는 희망이 들었습니다. 그날 집으로 돌아가는 길 마음속으로 결심했습니다. 이제 하루 한 걸음이라도 마음과 몸을 위해 움직이겠다. 아이들과 가족을 위해, 그리고 나 자신을 위해 살겠다. 집에 돌아오자 먼저 집안을 깨끗이 치우기 시작했습니다. 손이 닿는 곳부터 하나씩 정리하며 마음도 정돈되었습니다. 바닥에 흩어진 물건들을 치우고 주방을 정리했습니다. 작은 성취감이 생기며 그동안 느낀 적 없는 만족감이 들었습니다. 다음으로 오랜만에 목욕탕에 갔습니다. 뜨거운 물에 몸을 담그고 피로를 씻어냈습니다. 마음도 함께 깨끗해지는 느낌이 들었습니다. 그동안 묵은 근심과 무기력이 몸에 달라붙어 있음을 깨달았습니다. 목욕 후 몸과 마음이 한층 가벼워졌습니다. 그 후 미용실을 찾아 머리를 새로 했습니다. 옷도 새로 사입고 거울 속 제 모습을 바라보았습니다. 내가 이렇게 새롭게 시작할 수 있구나라는 생각이 들었습니다. 이전에는 자신을 돌보는 일조차 힘들었지만 이제 작은 변화가 큰 힘이 된다는 것을 깨달았습니다. 식당에 들어가 혼자 밥을 사 먹었습니다. 바쁘고 지친 삶 속에서 잊고 있던 작은 즐거움이었습니다. 식사를 마치며 행복은 멀리 있지 않구나 생각했습니다. 마음도 정돈되고 기분도 새로워졌습니다. 작은 행동 하나하나가 쌓이며 삶의 활력이 돌아왔습니다. 그 뒤로 조금씩 밖으로 나가기 시작했습니다. 처음엔 공원을 조금 걷는 것조차 귀찮았습니다. 하지만 천천히 한 걸음씩 나아갔습니다. 점점 땀이 날 정도로 걸으며 등산도 하고 몸과 마음을 단련했습니다. 처음엔 외출이 부담스럽고 귀찮았지만 반복하다 보니 몸이 가벼워지고 주변 사람들에게도 다가갈 수 있었습니다. 그때 깨달았습니다. 만약 제가 삶을 포기했더라면 지금의 행복과 활력을 결코 누릴 수 없었을 것이라는 것을. 작은 실천 하나, 하루 한 걸음이 쌓이면 삶은 달라집니다. 무기력했던 마음도 활력을 되찾을 수 있습니다. 지금 누군가 저처럼 끝나지 않을 터널 속에 있다면 용기를 내어 나오라고 말하고 싶습니다. 작은 실천과 선택이 모이면 다시 행복을 느낄 수 있습니다. 삶의 빛은 가까이에 있으며 그 빛을 발견하는 것은 바로 우리 자신임을 압니다. 이후 저는 하루하루를 조금씩 달리 살기 시작했습니다.
아침에는 공원을 걸으며 신선한 공기를 마셨습니다. 햇살 아래 걷는 동안 마음이 한층 밝아졌습니다. 아이들과 더 많은 시간을 보냈습니다. 그들의 웃음소리와 작은 행동 하나가 제 힘이 되었습니다. 식사와 대화가 소중하게 느껴졌습니다. 가족과 주변 사람들과의 관계도 점점 나아졌습니다. 예전보다 더 이해하려 하고 조급함을 내려놓았습니다. 마음을 열자 주변 사람들도 자연스럽게 다가왔습니다. 몸을 돌보는 습관도 이어갔습니다. 등산과 걷기, 규칙적인 운동으로 몸에 활력이 생겼습니다. 활력이 생기자 마음도 한층 가벼워졌습니다. 소소한 일상에서 행복을 느끼는 법을 배웠습니다. 커피 한 잔, 따뜻한 햇살, 아이들의 웃음. 모든 것이 이제는 감사와 기쁨으로 다가왔습니다. 과거의 무기력과 우울을 떠올리며 그때 포기하지 않아서 다행이다라는 생각이 들었습니다. 삶은 끝나지 않았고 언제든 다시 시작할 수 있습니다. 누군가 저처럼 터널 속에 있다면 작은 용기를 내어 나오라고 말하고 싶습니다. 한 걸음 또 한 걸음이 모이면 삶은 다시 빛납니다. 스님의 조언과 작은 실천이 제 삶을 바꾸었습니다. 삶의 무게를 조금씩 내려놓고 마음과 몸을 돌보는 법을 배웠습니다. 그리고 지금 저는 하루하루를 감사와 기쁨으로 살아갑니다. 끝으로 제가 깨달은 것은 분명합니다. 행복은 멀리 있지 않습니다. 바로 지금 바로 여기에서 시작할 수 있다는 것입니다. 오늘도 제 이야기를 들어주셔서 감사합니다. 구독과 알림 설정 눌러주시면 좋겠어요. 앞으로도 작은 희망과 위로를 함께 나눌 수 있습니다. 오늘 하루 당신에게 작은 행복이 가득하길 바랍니다. 마음속에 따뜻한 웃음이 피어나기를 응원합니다. 모든 일이 순조롭게 잘 풀리길 바랍니다. 당신은 충분히 잘하고 있습니다. 오늘도 그 자체로 충분히 소중합니다.